เซ็นบ่ได้บ่ลอตเตอรี่ ได้ ให้ฟรี ให้ฟรี บ่ ข้อยอยากเซ็น เออ แค่นี้ก็มาจ่าย มาเอา มาเอา เออ ก็นั่งไป 5 บาท อันนี้ก็ได้เยอะกว่าแล้ว เอ้า แกบอก 35 บาท ไม่ ถ้าซื้อราคาปกติ เออ ใช้แค่ตอนที่มัน 35 บาทนี่แหละ ตอนปกติแล้วใช้ตัวที่มันถูกที่สุดของลูกค้าเนี่ย สัญจรไปมา เป็นตลาดถนนคนเดิน อำเภอเขมราฐ อุบลราชธานี ตอนนี้พี่น้องผู้บ่าวผู้สาว บ่าวผู้แพ้ว กำลังย่างออกย่างเข้า ผู้ไปก็มา ผู้มาก็ไปพี่น้อง ผู้ไปผู้มา ผู้กลับก็กลับ ผู้เพิ่งมาก็เพิ่งมาเนาะครับผม เพิ่นเดินซื้อของเต็มกำเต็มมือนะครับ เต็มกำเต็มมือ ให้พี่น้องเบิ่ง ลูกค้าหลายบ่พี่น้อง ลูกชิ้นใหญ่ๆ ปิ้งไม้ใหญ่ๆ พี่น้อง ให้เบิ่งแหน่เด้อ จ้า ไม้ใหญ่ๆ แซ่บ รสชาติแซ่บ ไม้ละ 10 บาท ถนนคนเดินไม้ละ 10 บาทครับ ใหญ่ อิ่ม อิ่มเลย อิ่มเลย ครับผม เอา ขอบคุณเพื่อนๆ ที่เข้ามาติดตาม เข้ามาชม เสียสละเวลามาชมช่องน้อยๆ ใหม่ๆ กำลังหัดถ่ายพี่น้อง ยังบ่เก่งการจับภาพ อาจสิสั่นไปแหน่เนาะครับเนาะ ขอบคุณเพื่อนๆ เด้อ ขอบคุณอย่างสูงครับ สวัสดีครับผม สวัสดีครับ